왜? 내가 지난주에도 하지 말라고 지지난주에도 하지 말라고 했는데 뭐가 똑바로 해? 지금 이거 먼저 얘기하고 내가 똑바로 해 네가 어떻게 했잖아 친구 아니야? 또라이야? 엄마 아빠 또 싸우더라 근데 너 연습은 안하냐? 해야지 빨리 해 네 간다 준비 하나 둘 오랜 날 오랜 밤 동안 정말 사랑했어요 사랑했어 사랑 사랑했어요 너 뭐하냐? 왜? 괜찮잖아 이상해 다시 해 다시 오케이 하나 둘 셋 오랜 날 오랜 밤 동안 정말 사랑했어요 오 좋아 잘했어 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 고마 고마 그렇게 엄마 아빠는 헤어졌고 우린 떨어져 살아야만 했다 우리는 서로를 잊고 각자의 삶을 살아갔다 악보 악보 위에 음표를 채우다 보면 내 빈자리도 채워지는 듯했다 그렇게 1년이 지났다 그렇게 1년이 지났다 5년이 지났다 파도 소리가 나면 난 바다로 갔다 그래도 채워질 수 없는 부분이 있었다 많은 사람들이 진입인 인간은 지점 지점 이 노래는 제가 어릴때 누나랑 같이 불렀던 노래에요 사랑해란 말이 머뭇거리여도 거짓은 없었어 난 하나 잊고 참 조용했던 그곳이 내 오랜 밤이었어 어둠 속에서도 잠 이루지 못해 그 느껴오는 나의 목소리 그대 곁이면 그저 곁에서만 있어도 행복했단 걸 그 사실까지 나쁘게 추억 말하여 오랜 날 오랜 밤 동안 정말 사랑했어요 어쩔 수 없었다는 건 말도 안 될 거라 생각하겠지만 믿게 날 기억하지는 말아줄래요 아직도 잘 모르겠어 당신의 흔적을 지울 수 없이 져주네 뭐야 어떻게 온 거야 뭐야 어떻게 온 거야 뭐야 어떻게 온 거야 알겠지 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 меч ski